확인 안 나왔어요? 아, 좀 있어야 돼요. 언니 그거 튀기는데 얼마 걸려요? 한 5분. 5분? 금방 그럼 저 5개만 주세요. 네. 잘 되겠어. 5개랑 팥 하나랑 포장해 주세요, 언니. 네. 얼마죠? 6,000원. 덜 불어놨다고. 담아 놓으면 되지. 몇 개 드릴 거리? 이렇게 돼요, 까르게. 무덤 돼요. 네. 꺼내지 말아요. 네, 안녕하세요. 묻지 마세요. 고맙습니다. 저 2개만 주세요. 네. 야, 우리 기름 좋은 거 있어요. 이 대표 지금 비싸잖아.
빠르니까? 아니요, 좀 빨리요. 이제 이가 그렇게 안 좋은데 술 그만 먹어. 네, 뭐라 보세요?